อ๊ะอายเกิดอุบัติเหตุจนได้เหล็กดัดฟัน ทำเรื่องเข้าแล้ว ดัดบ่ทันฮอด 1 มื้อ แต่เกิดเหตุ กินอาหารก็ยาก ดอกก็หลุด งานนี้ย่านุจะแก้ไขจั่งใด ไปติดตามนำกันเลย กราบทักทายสวัสดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาวอีกแล้ว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารจากเด็กน้อยศิลปินที่น่าฮักคนหนึ่ง ก็คือน้องอ๊ะอาย สกุณาพร เมื่อวานนี้เป็นเรื่องราวที่ฮือฮาพอสมควร หลังจาก FC แฟนคลับ เห็นพ่อพาลูกไปทำสวยทำหล่อ ทำสวยทำงาม พ่อก็ขูดหินปูน น้องอ๊ะอายก็ใส่เหล็กดัดฟัน เพราะว่าอายุก็เข้าขั้นว่าเริ่มต้นเป็นสาวแล้ว อายุ 13 ปี แต่ว่าตัวน้องอ๊ะอายใหญ่เกินอายุอานาม รูปร่างลักษณะมื้อวานนี้ การนุ่งการถือ พวกเฮาก็จะเห็นน้องอ๊ะอายแปลกหูแปลกตาไปแน่ รู้สึกว่าน้องใหญ่ขึ้นมาหลายเติบแล้ว กำลังเป็นสาวน้อยแล้ว หลังจากดัดฟันมื้อวานนี้ได้ประมาณชั่วโมง 2 ชั่วโมง กะเห็นทั้งย่านุพ่อนกพาน้องอ๊ะอายไปกินข้าวกินน้ำซั่นตั๊วบัดนี้ พาลูกสาวไปกินน้ำกินข้าว กินข้าวแล้วกะ หมอก็บอกได้ เจบ่าวลาวก็เคยดัดฟัน ถ้าดัดฟันแล้วเขาห้ามกินนู่น เขาห้ามกินนี่ สิ่งนั้นสิ่งนี้ห้ามกินเด้อ ว่าซั่น เจบ่าวลาวก็บ่ฟังดอก โดยเฉพาะคือตีนไก่ มักกินมักแห้งขนาด โอ้ย กระดูกกระเดี่ยวนี่กัดไปโลด อาทิตย์หนึ่งเจบ่าวลาวก็ได้ไปเปลี่ยนดอกสองเทื่อ เพราะหยัง ดอกหัก คันดัดแฟชั่นน่ะมันสิมีดอกนี่เด้ อันดอกอยู่เบื้องนี่แหละ เอาออกตลอด อันแถวนี้นะ ออกเทื่อละสองสามอัน เพราะว่ามักเล็มดูกเล็มตีนไก่ ทั้งหมอก็แนมเบิ่งหน้านี่ เขาบอกว่าตอนนั้นหั่น 10 กว่าปีหลังเนาะ ในราคาประมาณ 1,000 บาท 1,000 บาทนี่แหละเปลี่ยนดอกฟรี แต่ว่าเดือนหนึ่งต้องมาเปลี่ยนสองเทื่อ เฮาอาทิตย์ละสองเทื่อ เขาก็บ่ไหวเลย เขาถามเอาเงินเพิ่มบัดนี้ โอ้ยโย บาดนี้ น้องอ๊ะอายก็เช่นเดียวกัน มื้อวานนี้นะ บ่ฮอดมื้อซ้ำ ออกจากโรงอาหารมาเห็นเอาดอกใส่มือมานั่นนี่แหละ ย่านุเพิ่นก็ถ่ายคลิป ก็เลยถามเป็นอีหยัง ดอกหล่อน ดอกหลุด สาเหตุย้อนหยัง กินกุ้งว่าซั่น แห้นกุ้ง โอ้ย แห้นกุ้งเรียบร้อยแล้วก็ อาหารมัน เศษอาหารมันมาติด น้องเพิ่นก็พยายามแคะอาหารออกหั้นนะ เอาไม้จิ้มฟันไปจิ้มออก ไปจิ้มท่าใดไปงัดเอาดอกออก ก็กลายเป็นเรื่องสนุกสนาน หลังจากกินข้าวครอบครัวสุขสันต์กันไป ท่านผู้ชมเนาะ มันก็บ่แม่นอุบัติเหตุอิหยังมากมายดอก อยากให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไปก็แล้วกันเด้อ ไปเบิ่ง ตาอมแก้ว เอ้ย เดี๋ยวก่อน ตาอมเหล็ก เหล็กหลุดแล้วค่ะ อะไรนะ เหล็กหลุดแล้วหนึ่ง หัวเจ้าเห็ดออกมา หลุดแล้ว คือหลุดไวแท้ หนูยำกุ้ง แล้วก็นั่งแคะแคะ จังได๋จังหลุดปอก คือสิหลุดไปโพด เป็นสาวแล้ว จัดฟันแล้ว ฟันน้ำนมออกเบิดไป ออกหมดแล้วค่ะ ออกหมดแล้ว สาวอมเหล็กเป็นสาวแล้ว ใส่ดูเล็บดิ ใส่ดูเล็บดิ คุณน่ะ สะออน ซักผ้าซักแพรได้บ่ ถามลูก ซักได้ค่ะ ร้านที่บ้านกรีดกาวอย่างกับกาวตราช้างเลยค่ะ ซัก บัดนี้ถามว่าซักได้ซักผ้าจักเทื่อบ่ ไม่ค่ะ ปกติซักแต่เครื่องค่ะ โอ้ นั่นแหล้ว มันก็ตามบ่ได้ซักเพิ่น แต่เป็นสาวขึ้นแล้ว สิบหยังก่อ 13 12 ค่ะ 13 2 สองหยัง 2 เออ สองกับสอง สองหยังกับ เมื่อย ใครออกว่าเป็นแล้ว อิหยังก่อ ตอนย่างออกมาคือว่าทางนั้น พวกเจ้าเห็นแล้วหรือยัง มีความสนุกสนานกัน แต่ว่าประเด็นคลิปนี้นะ ออกมานะ ประเด็นก็คือว่า ดอกแข้วน้องอ๊ะอายหล่อน บอสนุ หรือว่าย่านุ เพิ่นก็เห็นแล้วก็อดหัวบ่ได้ ก็เลยถ่ายคลิปความน่าฮัก ความน่าฮักของหลานมาให้ทุกคนฟัง มาให้ทุกคนเห็นนำกันเนาะ หลังจากคลิปนี้ถูกโพสต์ไป คนเข้ามากดไลค์เกือบ 6,000 กว่า คนเข้ามาประกอบความคิดความเห็น หลังจากเห็นตัวน้องอ๊ะอายมื้อวานนี้ก็หลายหลายคนเว้าเป็นเสียงเดียวกันว่าน้องอ๊ะอายมีความน่าฮัก น้องอ๊ะอายเป็นโตเป็นสาวแล้วว่าซั่นเด้ รายละเอียดเจ๊บัวลาวสิไปอ่านสู่ฟังเด้อ อันนี้คำคิดคำเห็นของผู้ที่หนึ่ง อาอายเป็นเด็กน่ารัก แล้วก็เป็นเด็กตลกด้วยนะคะ รักนะจ๊ะ ผู้ต่อมาเป็นสาวแล้ว ฮู้จักฮักความสวยความงาม พ่อจะพาไปเกาหลีเมื่อใด ไปเสริมดัง จะสวยขนาดไหน อยากเห็น โอ้ย มีคนคิดคือเจ๊บัวลาวเลย อยากให้น้องอาอายเสริมดัง แต่ก็ต้องให้น้องอยู่ในอายุประมาณ 18 ปีซะก่อนเด้อ ย่านุสอนหลานสาว น่าฮักที่สุด น้องคงอบอุ่นที่สุด ทั้งพ่อจ๋า ทั้งย่านุมีความเมตตาต่อน้อง งามเลยอีหล่า ว่าซั่นเด้ เป็นสาวแล้วคนน้อย สาวแก้มคิด ว่าซั่น สาวแก้มคิด คือเป็นสาวแก้มปุ้ง ภาษาลาว สาวแก้มปุ้งๆ ตัดผมสั้นแล้วเฮ็ดทรงผมนี่นะ รู้สึกว่าหน้าน้องอาอายเบ้ง เป็นตาฮัก เป็นตาแพงอีหลี โอ้ เป็นสาวแล้ว สาวสวยด้วย หลานสาวย่านุ ว่าซั่นเด้ คอมเมนต์นี้เพิ่นบอกว่า ได้ฟันสวยแล้ว อีกหน่อยพ่อจ๋าจะพาไปเสริมจมูกสวยอีก พ่อจ๋าจัดให้ เดี๋ยวบินไปเกาหลีอีกไม่นาน ว่าซั่น โอ้ย ใหญ่ไวมาก ว่าซั่นเด้ เป็นสาวน้อยแล้ว นาคีน้อย หลานสาวคุณย่านุ เป็นสาวแล้วจ้า เอาคอมเมนต์สุดท้ายก็แล้วกัน ต้องระมัดระวังน้องอาย ข้อยทำแรกๆ ก็แบบนี้ละ พอเสียเงินบ่อยๆ เลยระมัดระวัง โหย ดอกหนึ่งก็เสียเด้ หลานย่าเป็นสาวแล้วค่ะ ได้ฟันสวย อันนี้คือส่วนหนึ่งของบรรดา FC แฟนคลับ ความคิดความเห็นของเขาเข้ามา โอ้ย เป็นร้อยเป็นพัน แต่ว่าเจ๊บ่าวลาวก็หยิบยกออกมาจักเล็กจักน้อยเท่านั้น มาให้ท่านผู้ชมได้รับได้ฮู้ว่า FC ของน้องอาอายเขาเจ้าคิดแนวใด ส่วนใหญ่แล้วจะสนับสนุนไปทางเดียวกัน อยากให้พ่อดัดจมูก ศัลยกรรมจมูกให้น้องตื่ม อันนี้เป็นเรื่องอนาคต เรื่องอนาคตจะทำบ่ทำมันขึ้นกันกับน้องอาอาย แต่ว่าเจ๊บ่าวลาวเบิ่งแล้ว คันถ้ากรณีว่าดังน้องโก่งๆ ขึ้นอีกหน่อยหนึ่ง ก็จะมีความสวยความงามเนาะ และก็มีบางคนตำหนิติเตือนว่าต้องระมัดระวังเด้อ เฮ็ดดอกฟันหลุด มันจะได้เสียเงินบ่อยๆ เด้ หลุดดอกหนึ่งเฮาไปเปลี่ยน เฮาไปใส่ใหม่ มันก็ได้เสียเงินค่าดอก เพราะฉะนั้นแล้วระมัดระวังไว้ ประหยัดเงินให้ดีที่สุดเนาะ พยายามบ่ต้องแฮ่น บ่ต้องกินกระดอกกระดูก ตีนกงตีนไก่ แต่ว่าคนเฮามันมักแนวใดมันก็กินแนวนั้น อันนี้คือการเคลื่อนไหวคร่าวๆ ในค่ำคืนที่ผ่านมานี่ เกี่ยวกับน้องอาอาย และเกี่ยวกับครอบครัวของน้อง เป็นเรื่องราวสนุกสนานและเป็นตาฮักเป็นตาแพงของน้องอาอายนั่นเองเนาะ คลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ ไผมีคำตำหนิติชม คำคิดคำเห็นคือแนวใดก็ส่งข่าวมาได้เนาะ สำหรับผู้ชมใหม่ที่เห็นคลิปนี้ก็ขอความกรุณาแน่ ฝากกดไลค์กดแชร์ให้เจ๊บ่าวลาวพร้อม ที่สำคัญอย่ากดข้ามโฆษณาเด้อ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี